কেউ গালি মুখে। এই, তোর চউখো তো ঘুম আল্লায় কিলা দিলা দেখি? তুই অত ঘুম কিলা ঘুমাস? কুনু কাম কাজ নাই তো, কুনু কামো তোর বুঝিয়া পাওয়া যায় না, কিতার লাগিয়া? হি? হুঙ্গা লক্ষ্মী কুনানো? আল্লাহর কাম মা, উঠছি তো। খালি চিন্তা। কিতা উঠছি তো? আমার চিল্লানি তো ভালা লাগতো না। সরকারে খাইরা মসজিদো ঘুমাইরা, ভালা লাগতো কিলা বে? এই বাজে কয়টা, এখন ঘুম থাকি উঠরা? বাজার খানো গেলে তো তোর বাপর একটু সাহায্য হয়, হ্যাঁ? বাজার আজকে আবার কিতা নাই? কালকে রাইত তুমি বাজার আনলাম। কালকে রাত্রে বাজার আনলে কিতা অইছে? মেহমান ঘরো ঘর ভরা। হি? ওটা বাজারে কালকে রাত্রে বাজারে অইযিবো না কিতা? ঘর ভরা মেহমান, কে আইছে? তুমি তো কুন্তাও জানো না, তুমি তো শূন্যের উপরে থাকো, বুঝছো নি? জাকারিয়ার হউর বাড়িত যে গেছলাম আমরা কইনা দেখাত, তারারে দাওয়াত দিয়া আইছলাম, তারা আইছে আজকে ঠিকঠাক করার লাগি, তারিখ ফালানির লাগি। জাকারিয়ার কইনা দেখিয়া আইছি, কেন তো আমি জানি না। কোন দিন জাকারিয়ার লাগি কইনা দেখিয়া আইছি? তুমি জানলে আমার কোন কামটা উদ্ধার করবায়, আমারে বুঝাও, কিছু টেকা পয়সা দি সাহায্য করবায়, না কুনু কামও করবায়, কিচ্ছু তো করতায় না, খালি ঘুমানি চিনো, খালি ঘুমানি চিনো। আচ্ছা, আমি একটা জিনিস বুঝি না, খালি টেকা পয়সা দি সাহায্য করলে সাহায্য করা অয়নি। আমি জানতাম না নি আমার ভাইর বিয়া লাগছে। আমার মারি মে একটা যে মাথা ফাটাইলিমু, যেমনি মারি মাতস কার লগে, এই বেটার ফুয়া, কার লগে যেমনি মারি মাতস। মুখ সামলাইয়া মাতবে কইয়া দিলাম, আমার লগে মাততে অইলে। আচ্ছা, এরকম আই, মুখখান বন্ধ রাখো। ইবায় কইরা মেহমান, মেহমানর সামনে চিল্লাইতায় নি? আমি কিতা শখে চিল্লাইরাম নি? চিল্লানি তো তুই লইরে। আমি চিল্লানি লইলাম। আচ্ছা, ঘুমাই। হুনো, তোমার তান ইনসাফ আছে। আমি বড় ফুয়া, আমারে আগে বিয়া শাদী করাইতা। আমারে বিয়া শাদী না করাইয়া আমার ছোট ভাইরে বিয়া শাদী করাইরা, তার কইনা দেখিয়া আইরা, তার হউর বাড়ির গুষ্টি আমরা বাড়িত, ইতাও আমি জানি না। ও সোনা মাই গো, তোমারে আগে বিয়া করাইতাম। নাই, বিয়া করাইলে খাওয়াইতায় কিতা বউরে? তুমি নিজেও না নি, আমরার গারো বইয়া খাও। আর আরো ঘুরে আনে কিতা গারো বইয়া খাওয়াইতায় না কিতা? অকর্মা কুনানো, যেখান কই ওখান মনোখান করিস কইয়া দিলাম। আচ্ছা, আমি কিতা ই করো হালকা ফুয়ানি? আমি কিছু বুঝলাম না। হাছা কিতা না, আমরা কোন কথা বলতেছি? ঠিক। ইয়াল্লা, আপনারা তো কুন্তাও খাইলা না, কথা রইল। খাইছি, এবার অনেক কিছু খাইছি। জি না, খাইছি আমরা সব, ঠিক আছে। কোনো কথা না দিলে ভাতর ব্যবস্থা করি নাই। আর একদিন একদিন খাইবো নে, আর আজকে টাইম নাই, যাইতাম আর কোনদিন তো তখন হইব। ইনশাআল্লাহ নেক্সট আমরা আইয়া খাইবো নে আপনারার লগে। আর খুব খুশি হইছি, আপনারা খুব আপ্যায়ন করছেন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে আর বাজিও কথা খানো ফাইনাল থাকি গেল ওখান, যে 20 তারিখ। আলহামদুলিল্লাহ, আর 20 তারিখ তো আর বাদে হইলে আমি তো যাইমু কি very short time. ইনশাআল্লাহ, কুটুমিত হইব যখন আইমু, চিন্তা করবো না। আল্লাহ, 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 আল্লাহর হুকুম, আল্লাহর হুকুম। জি, আল্লাহর হুকুম। আল্লাহ কবুল দোয়া করবো আমরা। জি, দোয়া করবো। আমিন, ইনশাআল্লাহ। আমার লাগেও দোয়া করবো। আর একটা ছোট করে আবদার, যদি কোনো কিছু মনে রাখবেন আপনারা, যদি কিছু ওপেন করি আমরা কই দিবা, যদি কিছু চাওয়া পাওয়ার থাকে আমরা এটা পূরণ করবো ইনশাআল্লাহ। ইয়াল্লা, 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 ইয়াল্লা। ই কথা হান্দা কইয়া শর্মিন্দা করবা না। চাওয়া পাওয়া কথা কইয়া আমরারে আপনে শর্মিন্দা বানাইবা না। আপনারা কত বড় লোক মানুষ। আপনারার লগে যে আত্মীয়তা করতাম পারা, ওখানে সবচেয়ে বেশি বড় শুকরিয়া, আলহামদুলিল্লাহ। আল্লাহ করাইতা। জি। আর 20 তারিখ আর কথা রইল আপনারার লগে, আর এখন আমরা বিদায় দিলাম, আমরা খাই। ইয়াল্লা, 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 আচ্ছা, খাইয়া যাইবা, কিলা না লাগে। জানি সময় এখন। আল্লাহ, আল্লাহ। জি, জি, অবশ্যই, অবশ্যই। ওয়ালাইকুম আসসালাম। সালাম। আল্লাহ রহমত, কে কই যাই? জি, জি, আচ্ছা, আচ্ছা। কিতা বা? আমি তো পয়লা আম্মার কথা বিশ্বাস করছি না। আমি কইছি তো আম্মায় মনে হয় আমার লগে ঢং করা। ওখান থেকে হাছা, তুমি কেন বিয়া শাদী গাইলে আমারে জানাইলা না। বড় ভাই তো তুমি ছোট ভাই বিয়া শাদী লাগাইছো। ও শুন না রে, আও, পুরা। দুটা হুন না রে, শুন না, হুন, লন্ডন থেকে আইছো, আমেরিকা থেকে আইছো। তোমার টেকা ব্যাংক ব্যালেন্স ভরা, আমরা তুমি যে টেকা পয়সা দিয়ে চালাই যায়, তোমার কিতা আছে, কি আমরা আছি? একটা টেকা খরচ আনতে পারো না, একটা টেকা জুয়াই আনতে পারো না, তোমার নিজের পকেট খরচ চালাইতে পারো না, আবার তোমারে মাতাইতাম, তুমি তো খাইতা। মাতাইতায় কেনে বা? আমারে বিয়া করাইতা না নি আগে, আগে আমার বিয়া বাদে না ছোট ভাই বিয়া হইতো। আরে তা, বেহায়া মুখ খান জুড়া দিস না। ছোট ভাই উঠে খাইতে খাইতে আবার বলি বিয়া করতে। তোর বেটি সবাই তো দিতে। তো মাত মাতস কিতা লাগি? যেখান কইছো ওখান কোন বাজারো যা, বাজার করা লাগবো। কিতা কইলে? আমি বাজারো যাইতাম? আমি কিতা সরকারি কামলা নি? বলে আমি বাজার করতাম, আমি ই ঘরর ফুয়া, আমি বাজার করতাম না। কিতা হইছে? কিতা হইছে? চিল্লাও কেনে? চিল্লাইতাম না তো কিতা করতাম? কিতা করতাম? কেন বিয়া শাদী লাগে আমি জানি না। রং লাগছে কত নয়। মেহমান দেই, এটা তুমি লাগাইছো বুলি। কোন জবাব ভাই, তুই মেজাজটা খারাপ করিস না। তোর বেটার এখন রং লাগছে, তুই নাম দিলি মাত মাত। আমার রং লাগছে। আমি বলি। যা, বাপ, তাই তো মেহমানের সামনে তো ছিলে, ওকে, আমার জন্য। না, না, মেহমানের সামনে তারা আইতে দিছি না, মেহমান গিয়া আর তো দিয়ে আইছি। ইয়ো, কথা কানো লাগা দিও না। কিছু জিনিস আছে, দেখো না, দেখা ভালো তাই। কিছু জিনিস আছে, তুমি দেখি হুনিও না হুনা ভান করতায়। মাতো, পাকবো না নি। আব্বা, মা। আমি ও রুমো এখন সিধা হুনিয়া আইছি, বুঝছো নি? বালা করছো রে ফুত, তোমার দৌড়ের গুণ গাইলাম আমরা। তুমি দেখো যে বালা, আমরা এখানে মাতি, তুমি দেখি চুইয়া মাতিছো না নাইনি। খুব বালা রে ফুত। যাও কি করো, যাও কি। আচ্ছা, যাইরাম আব্বা। যে অইছে, মাত কথা কিতা ঠিক অইছে নি? অয় রে ফুত, অয়। এক হিসাবে মাত কথা পুরা ফাইনাল। ও যে তোমার বড় স্বপন, বেটা তো দেশে বিদেশে আওয়া যাওয়া নাই। বড় একজন কারবারি মানুষ। বেটায় কইরা 20 তারিখ বাদে আর বেটার তো সময়ও নাই। দেশেও থাকতা না। ও 20 তারিখ ফাইনাল করিলিছো, চিন্তা করিও না। আচ্ছা আব্বা, যেহেতু সকলতা ঠিক অই গেছে, তাইলে তো কাম আরো বাড়ছে। কিতা বাড়ছে? তুমি ইতা লইয়া চিন্তা করিও না। বাবা আছি না নি, বাবা সবটা গোছ গাছ করিয়া সুন্দর করিয়া যেন যেটা লাগে, যেন যেখান লাগে, যেন মাথা লাগে, যেন যাওয়া লাগে, বাবা আছি। যাও, তুমি রেস্ট করো, যাও। তুমি রেস্ট করো, যাও, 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 যাও। আচ্ছা। এরে, তোমার বড় মিয়ারে গিয়া যাও, গিয়া কিছু বুঝাও। গিয়া কিছু বুঝাও, তার সুতন দেখাইতা না, সুতন দেখাইতে কাম নাই তো না। না, তাই না, বুঝাই। কাম কাজো সাথ দিতা, কাম কাজ খাইতা, মার কথা সাথ দিতা, বাজারো সাথ দিতা, গিয়া সুতন দেখাইতে কাম নাই তো না, বাড়ি আসলে ফাঁকাই ভালো লাগে। আচ্ছা, কইরাম তুমি চিল্লাইও না। নজরে কুটুম তা কথা, সাত কপালো, ভাগ্য হালাল সালাল সুখিয়া। ভাগ্য মাইকে রাই দিন, বেটা, এই জিনিস পারে গো। ভাগ্য আমি কেন বললাম না, হায় রে, হায়, আর তুমি তো খাটাই দিতাম 5 বছর। আজ তুমি 5 বছর ধরে তাহলে ইংলিশে বললাম না। বেড়া বুট হয়েছে। এ সুমি, সুমি কই বে? কিতা কইয়া? ওই আয় একবার। ইয়া আল্লাহ, খালি এটা থাকলে তোমার যত না কাম। তুমি তো খালি এক কাম লইয়া উঠো। তো বড় কাম কে করতো আমি ছাড়া? কিতা অইছে? সিলাই যাইতাম নাকি? ডাকরাম কেনে হুন? তোর ই বাড়িত আর কাম কাজ করা লাগতো না। এখন তুই নিস্তার পাইবি। বাহ, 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 ভাইসাব। আইয়াও দেখি আমারে আলাদা করি দিলাইলা। বিষয় কিতা? ভাবিরে আনিলিরা না কিতা? না, ভাবিরে আনার কথা কইরাম না। ভাবিরে আনতাম উনতাম না। মানে? ইতা রাগ গুছা আর কতদিন থাকতো বা, ভাইসাব, তুমি কও চাইন। আমি তো দিছি দুষ তো তোমার, ভাবির তো কুনু দুষ নাই। তাইন গেছইন গুছা করি বাপর বাড়ি, বেটাইন তো অত জিদ বালা না। তাইন বেটি মানুষ গুছা করি গেছইন, তুমি গিয়া লইয়া আইলে তো বেজার বাট্টু অই যায় না নি? তুমি চাইয়া রেজাল্টটা খালি লাম্বা করতা, খালি লাম্বা করতা। ওগু লাম্বা নি তে? তা কিতা তে? তুমি, তাইনও গুছা করি গেছইন কি তানর বাপর বাড়ি, তুমিও অনো গুছা করি বই রইছো। তো সংসার মিলতো কিলা? সংসার ঠিক অইতো কিলা? তুমি আমারে অখন বুঝাও। আচ্ছা, ভাবির লাগিয়া তার উকালতি করা লাগতো না। কালকে তুই রেডি থাকিস, কালকে মেহমান আইবা। ও কুন মাত মাতলায় ভাইসাব? আমরার বাড়িত মেহমান আইবো, তে আমি রেডি থাকতাম কেনে বা? তে আমি রেডি থাকতাম নি? তুই রেডি থাকবে, কালকে তোরে কইনা দেখাত আইবা। ভাইসাব, ইতা তুমি কিতা মাতরায়? আমারে কইনা দেখাত আইতা মানে? তুমি তো মোটামুটি সবতাও জানো, কার লগে আমার কিতা না কিতা। তে জানিও তুমি কইনা দেখাইরায় কেনে আমারে? ই বেকার ইগুর মাত বাদ দে, ইগুর লগে তোর বিয়া শাদি অইতো না। কেনে কেনে ভাইসাব, ইতা মাতরায় কেনে এখন? অতদিন তো তুমি আমারে একটা আশ্বাস দিছো যে আমি তানরে কইতাম, তাইন একটা কাম কাজ করতা। তাইন যেবলা এখন চেষ্টা কররা, এখন তুমি দেখি না কররায়। এই না করতাম না, তে কিতা করতাম? এরার কিতা কুনু হায়া শরম আছে নি? বড় ভাই তুই ইয়া, হুরু ভাই তারা বিয়া লাগাই দিছে। ইতা কিতা মাতরায় ভাইসাব? তোমার কুনু এখনো ভুল অর। ভুল অইতো কেনে? তুই খুঁজ লইয়া দেখ, ইমনরে তুই ইয়া নানি, তার হুরু ভাই যে জাকারিয়া, ওগুর বিয়া লাগি গেছে। ভাইসাব, ই কিতা কইরায় তুমি? ইলাখান তো অওয়ার কথা না। আচ্ছা রে বইন, আমার কথা হান্দা কর, মন দিয়া হুন। কও ভাইসাব। তুই কালকে রেডি থাকিস, আমি যেখান কইছি তুই ওখান হুনিস, আর হেরা কথার মাতিস না, বুঝছত তুই? যেখান কইছি ওখান হুনিস। উফ, ভাইসাব, ভাইয়া, কিতা হুনাইলা কইছো না? চিন্তার বিষয়। ও ভাইসাব, ভাইসাব। কিতা বে, কিছু কইতে নিয়া? ভাইয়া, তুমি তারারে না করো, কালকে যারা আইতা, না তুমি শরম পাইবা। আগে আমি বুঝি বিষয়টা, বুঝিয়া বাদে তোমারে আমি জানাইয়া। আমি কথা দিলে সবটা ঠিক অই গেছে, ওখানে বাদ। ভাইসাব, আমি কুনতা জানি না, তুমি তারারে না করো। কি কই বুঝাই তো, আল্লাহ মাবুদ। দেখো চাই, দেখো চাই, বেকার এগুর লাগি পাগল অই গেছে। লাইফটা খানোখা নষ্ট করে। কুনতা করেও না, ওগুর লাগি তাই পাগল। হায়, হায়, হায় রে, হায়, হায় রে, ও রতন রে, হায় রে রতন রে। কঠিন যতন লাগে বুলে বারা মানুষ আনা লাগে। দেখো চাই, ও দেখো চাই, তুমি একটা জিনিস, ওগুনতা কিলা হুন্দো অইতে আছে। রসকস কুনু আমরা নাই। মেশর কাঠি দি টুকা মারলে ধরিব দাগ দেখাই, আর হিবাজু দেখো কিলা তরতাজা। চাইয়া দেখো চাই, ইসিতে কিতা দুষ করছে? ইসিতে দেখো কিলা রস পাইছে, দেখো কিলা উর্বর অইয়া উঠছে উপরে। ইগু তো পানি পাইছে নি, রস পাইতো? হ্যাঁ? তোমারও যে সুবিচার, তাইন খালি খাইলা আর ঘুমাইলা। আর দেখো, তান পকেট খালি অই গেছে, বাবা টেকা দেও, মাই টেকা দেও, ও তানরে পয়সা দিতা দিলেও চালানি লাগে তানরে। আমার হুরু পুয়ায় সংসার চালাইতো, আওতাও খিয়াল রাখতো, ঘরে বাইরে খিয়াল রাখতো, খায় খরচ খিয়াল রাখতো, দায় ডাক্তরে খিয়াল রাখতো। আমার ইগুতা ওলা টেকা ঠেকছে নি? তাইন যে খাইন আর মুস্তাও দেন। তার লগে কিতা মাতরায়? বড় ফুয়ারে আমরা হিসাবো ধরি না কিতা? তার খালি টেকার দরকার অইলে ইয়া খালি অনো ইয়া কান্দাত বিবো আর অখান আর হখান কইবো। আর যে সময় তার টেকার দরকার নাই, এই সময় এরে পাওয়া যায় নি ঘরো তুকাইয়া হে গাছে পানিত তো। তুমি কথা কইতায় পারো না নি? কিছু মাততায় পারো না নি তার লগে? তার ভালা লাগে নি? আর হুনো, আমি তারে শাসন করতাম, হে ফুড়ি নি? হে ফুয়া গু, তুমি বাপ, তুমি শাসন করতায় তারে। তুমি শাসন করো না। ইটা করো কেন আম্মা? গাছ কিন্তু কি মরি গেছে? ইটা তুমার খেয়াল আছে নি? গাছর বায় তুমার খেয়াল আছে নি? মরি গেছে যেন, হে? কিন্তু পানি দিতায় পারো না নি? কিন্তু পানি দিয়া রাখতে না। বুঝছো নি? যাও, বালতি লই যাও, আমি দিমু নে। আর তুমি উবাই উবাই দেখছো পানি দেওয়া অয় কি নাহি? আচ্ছা, ইটা দেওয়া যাইবো না, এসে আব্বা, তোমার তো একটু দরকার আছে। বাবা রে, কুনু টেকা পয়সা লইয়া যুদি মাত কথা অয় তে বাবা, ইটা সিটে কাটে না, করিয়া যাও। এমনি বাড়িত বিয়া শাদির একটা ব্যাপার স্যাপার, টেকা পয়সা লইয়া বউত চিন্তার মাঝে আছি। তুমার তো ইটা দরকার নাই রে বাবা, তুমি খাইতায় আর ঘুমাইতায়। আর টেকা পয়সা নিতায়? তুমার তানর লগে মাতলেও খালি কও টেকা পয়সা নাই, টেকা পয়সা নাই। আমি কিতা টেকা পয়সা লাগি তুমার তানর গেছে আইছি? কিতা লাগি আইছো? তুমি টেকা ছাড়া তো আমরা কান্দা বিরো না ইয়া। কিতা তাই কিতা মাতর গো আম্মা? আমি কিতা খালি টেকা পয়সা লাগি তুমার তানর গেছে আইনি? কইলাম জরুরি একটা মাত আছে, দুইজন উবাই দিয়াও, একটা মাত মাততাম। হ্যাঁ? কিতা? জরুরি? ও আমার দরকারি রে, কারবারি করো আগানি। কিতা এমন দরকারি তুমার মাত? ইনো কিতা মাতা যাইতো নায়, নিজে করিয়া মাতা লাগে। তার জরুরি মাত, দরকারি মাত কিতা ইখান তুমি বুঝো না নি? ইনো তো বারে, এখন যুদি আতো পাও ধরে, আশেপাশে মানষে দেখিলিবো, শরম। ও ঘরো নিয়া আতো পাও ধরিয়া কইবো, "আম্মা টেকা দেও।" ও সোনার মাই গো মাই, ও সোনার দরং, তুমি জানো কত বিরিঙ্গি। এ রে, তোর হুরু ভাইর বিয়া লাগছে, বড় ভাই হিসাবে তো 2 টেকা দিতে, তোর আর বাগে দিত না, বুঝছস নি? আইছো সারনো ফেমাই, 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 হনো জাগি বাটিয়া টেকা নিতে। হরে বাবা, ইবা খান্দা খাসা। ইয়া আল্লাহ, আব্বা, খালি টেকা, টেকা। আমি কিতা কইছি নি কতবার টেকার কথা? কিতা? তুই তো কইবেউ, অখন কইছস না কিতা? আচ্ছা, আমার একটা জিনিস কও চাই। আমি কিতা তুমার তানর ফালকা ফুয়া? কেনে? আমরা কিতা কইছি নি, তুই আমরার ফালকা ফুয়া? ওই যে তুই খানে বনে খাইরে, সব তো ঠিকঠাক মতো পাইরে। টেকা পয়সা যে সময় চাইরে, সময় পাইরে। আমরা কিতা কুন সময় কুনু জিনিসর তোর অভাব রাখছি নি? ক। হুনো আম্মা, খালি খাওয়াইলে আর ফিন্দাইলে অয় না। অউ যে আমি বড়, আমারে থইয়া যে ছোট ভাইরে বিয়া করাইলে, আমি মানষর ভিতরে সমাজো মুখ দেখাইতাম কিলা? কেনে? হ্যাঁ? কেনে? তুমি রুজি কররায় নি? তুমি যে বিয়া করতায়, তুমারে যে আগে বিয়া করাইতাম, তুমার বউরে খাওয়াইতো কে, পালতো কে? তুমারে পাললাম, পাললাম, তুমার বউ পালতাম নি? তে তো আমি কইলাম, আমারে পুঞ্জি লাই টেকা দেও, আমি ব্যবসা করি, হিকানো দেও না। তুমি নি ব্যবসা করতায়, ব্যবসা সাঙ্গ তুলবা, লাল বাত্তি খালি জ্বলবো, বুঝছো? তানরে টেকা দেও, বস্তা ভরিয়া, ছলা ভরিয়া, আরে চুক্তি ভরিয়া টেকা দেওয়া, তান যা ব্যবসা করতা। কুন ফুতে বাপ পালো না, আটু চিল মিলে, তুমারে টেকা দিতাম নি, আর বিয়া লইয়া মরতাম নি। বাইশ রে বাইশ, আর যেমন আমি আর পাইলাম না টেকা দেওয়ার জাগা। শরম করে না নি তুই যে কই রে? হে? তোরে কত আরা টেকা দিছি, তুই ব্যবসাত লাগাই দে, লাগাই দে, হইয়া বাদে টেকা মাই যায়, কুনু হিসাব পাই না, নিকাশ পাই না, পড়ালেখা করছস নি? হিসাব নিকাশ করতে পারে। ব্যবসার লাগি কুন সময় বা টেকা দিলা? তুরা টেকা দিছলা, আমি এখানো টেবিলসও দিছলাম বিদেশ যাইবার লাগি। ইখানো মাইর খাই দিছে, ভিসা আইছে না। ইটাও আমার দোষ নি? তো তোর দোষ নানি, তুই নাকি কুফা। তুই যেবায় যাস, ওবায় খালি অন্ধকার আর অন্ধকার, আলোর দেখা। আমি আগেও কইছলাম গো মাই, আমি বিদেশ যাইতাম না, আমারে টেকা দেও, আমি দেশো ব্যবসা করব। তুমি ব্যবসার লাগি টেকা দিলায় না। আচ্ছা, হুন চাই, তুই ইতা বাদ দে। তোর এক কথা শরম করে না নি? তুই যে ইটা কইলে, তুই যে ইটা কইলে, তোরে আগে বিয়া করাইতাম। তুই যে বিয়া করতে, তুই তো অখন কইলে আন্দার কান্দো, তোর পাও থুইয়া খাই। আর যখন তোর বউ আইবো না নি, তোর বউরে কিতা হুরু ভাই খাওয়াইতো নি রুজি করি? হ্যাঁ? রুজি করি? আমার গেছে লাগের কিতা জানো নি? আমি তুমার তানর ফুয়া না। আমি ফালকা ফুয়া। ইটা তো লাগবো। উচিত পাতলা গুছি তো ধরে। দেখছো নি তুমার পারতে? মাই গো মাই, নাকর উপরে গুসা, নাকর আগাত গুসা। বাপ রে বাপ। তেজ বাড়বো নানি, তেজ বাড়বো নানি, জেং বাড়বো নানি, জাল বাড়বো নানি। বইয়া বইয়া নু খাইরা, সরকারও খাইরা, মসজিদও ঘুমাইরা, বুঝ পাইরা না, বাপর অটলত ভাত খাইরা তো। এর লাগি টের পাইরা না, শরীরে বুঝের না যে কিনা খাইরা, কোন, কইতা কিতা আর। ও। মাই গো মাই, মাই। দেখো না, তুমার বেকার ফুয়ার মাতখানতা বন্ধ করো। আমার অফিসার ফুয়ার বিয়া, বাড়ি ঘর সুন্দর করতে অইবো, ওটা গাছ মরা যে গুগুন ফালাইয়া নয়া গাছ আনাইতে অইবো, কি করে কামলা পাইছো, ওগুলা আনাও। ও কানন রে, ও কানন রে, টেলিফোন একটা করো, টেলিফোন করিয়া কইও, কাইল সবরে আইবা লাগি, সুন্দর করতে অইবো, ঝিলিমিলি করতে অইবো। দেখো, তাই রে, মরা গাছ সব বদলাই দিবো। ওই দেখো, ওই দেখো, ওই দেখো, বেকার ফুয়ার, ওই দেখো, কত পয়সার মাল বরাস খান। বরাস খান তারে কইছিলাম, মনে অইলো করে, ফান্ডা থাইলে করে, পক্কা দিলাম এ দুলের মাঝে, ওখানটা নিয়া তুই ওখান। নয়া বরাস খান। এখানে আর কি থাকতো, এটা তো নষ্ট হয়ে গেছে। কিতা বা অফিসার? ইটা কিতা হুনলাম? কেনে বা, কিতা? কিতা হুনছো? না, হুনলাম তুমার বউ বুলে ভাগি গেছে। ও হুনো ভাই সাহেব, মাত। আমি এখনো বিয়াও করলাম না, বউ কই থাকি ভাগতো? খুব ডাক ঢুল পিটাই এনো আস্তা গাঁওবাসী লইয়া গেলা বিয়া করাত। অখন তুমি কত স্মার্ট মানুষ। হ্যাঁ। তারপরে হুনলাম যে তুমার বউ ভাগি গেল, তুমার কিতা পছন্দ করলো না নি? ইতা তাই কিতা মাতো রে বা ভাই, বুঝছো নি? হকলতা জানিও না নি, আমার লগে খিচকারি কররা, বুঝছো নি? মজা লইরা না নি? না বা ভাই, মজা লইরাম না। তুমি কত স্মার্ট মানুষ, দেখতে নায়কর লাখান, অথচ তুমার বউ ভাগি গেল। ইতা রে বা ভাই কইতাম, বুঝছো নি? এক কথা খালি বারবার মাতইন, বুঝছো নি? আরে ভাই, মাতমু না নি, ইতা তো শরমর ব্যাপার তো। ইনো শরমর কিতা অইলো? আমি কিতা তাইরে বিয়া করিলিছি নি? যদি বিয়া করি আমার ঘরো নিতাম গি, আমার ঘর থাকি ভাগিয়া যাইতো গি, তাইলে তো শরম আছলো। ইনো তো বেটাগুলোর আমার কুনু শরম নাই। আর আমি বেটা মানুষ, শরমর কিতা? ইখান অবশ্য ঠিক কথা কইছো, ইখান ফালাইবার নায়। অইলে একটা দাগ লাগি গেল তুমার লাইফো। কিতা দাগ লাগি গেল? খালি মানষর আছে কুনানো কিগুর দাগ লাগি গেল। নিজর বালা কিতা? নিজর কিতা? আমার আবার কিতা বা? আমি লাগাই নিলাইছি রে মানুষ। তুমি আমারে কিতা কও? তুমারে কিতা কই মানে? আচ্ছা, তুমি আমারে একটা প্রশ্নর উত্তর দেও চাই। আমার ভাই যে, আমার ভাই তো বেকার, এরপরে পড়ালেখা কম। তুমার বইন তো শিক্ষিত, শিক্ষিত মানুষ আমার ভাইর গেছে গেল কিলা? হায় রে হায়, এগু তো আমরার একটা নেগোসিয়েশনর মাধ্যমে অইছে। আমার বইনে তুমার ভাইরে বালা পাইতো এবং তুমার ভাই আমার বইনরে বালা পাইতো। আর মাতিও না রে ভাই, খালি ফেচ করাইয়া মাতো, বুঝছো নি? আপনার ভিতরে তো ফেচ, খালি ফেচ, বুঝছো নি? ওটা একটা ফেচ অইলো নি? ফেচ না নি, আপনে শিক্ষিত একজন মানষর লগে কিলা মাতরা? অয় রে বা শিক্ষিত মানুষ, এর লাগি তুমার বিয়ার আগে বউ গেছে গিয়া। তুমি রে বা ভাই বড় ঢং করতায় পারো, বুঝছো নি? খালি তুমারে না নি, শিক্ষা দেওয়াইলাম না, খালি তো তালে ঘরর ভাই লাগো, গতিকে কিচ্ছু কইতাম পারো না, বুঝছো নি? যাইরাম গি। কেন বুঝো নি? বুঝরাম। আমি ঢং করতাম, করতো কে তুমার লগে ঢং? আস্তা গাঁওয়ালা তুমার তালে লইয়া আছে। কিতা? ইতা কিতা হুনলাম? তুমি কিতা হুনলা, আমি কিতা কইতাম? তুমি কুনতা জানো না, নানি? তুমার হুরু ভাইয়ে দেখি তুমারে থুইয়া বিয়া করিলিরা। অখন তারে বিয়া করাইলিরা, তে আমি কিতা করতাম? অখন ফ্যামিলি বিয়া করার, অখন আমার কিচ্ছু করার আছে? তুমার কিচ্ছু করার নাই, নানি? তুমি অইলা গিয়া ফ্যামিলির বড় ফুয়া, নিয়মে তুমার আগে বিয়া অইতো। তুমার বিয়া না অইয়া তুমার হুরু ভাইর বিয়া অই যায়, মানষে কিতা কইবো? মানষে কিতা কইবো না কইবো, ইখান হুনিয়া তো আমার লাভ নাই। আমি বেকার মানুষ, আমি বিয়া করি আমার বউরে খাওয়াইমু কিতা? হ্যাঁ? অতা একটা মাত অইলো নি? তুমি বিয়া করি তুমার বউরে কিতা খাওয়াইবা? আর কুনু বেটাইন্তে ইলা বিয়া করের না নি? বেকার বেটাইন্তে বিয়া ফ্যামিলির সাপোর্ট যদি আমার লগে না থাকে, ফ্যামিলি যদি আমার ইখান বুঝে না, আরো বেকার মানষে বিয়া করে। ফ্যামিলির মানষে বুঝে না, বুঝাও। আমার ছোট ভাই অইলো সরকারি চাকরিজীবী, তারার কথা অইলো হে চাকরি করের, হে তার বউরে পালতে পারবো। তুই কিতা কররে? তুই ঘর থাকি নিয়া চলরে, তুই তোর বউরে আনবে, তোর বউরেও চালানি লাগবো আমরার। তে এখন বড় ভাইরে থুইয়া যেন ছোট ভাইয়ে বিয়া করিলিরা, তুমার কিতা এক জরা শরম করের না? তুমি মানষর সামনে মুখ দেখাইবায় কিলা, কওছাইন তুমি আমারে? আগে যেলা দেখাইছি না, অলা অখনো দেখাই। আমি অইলাম বেকার, বেকারর কুনু ই সমাজো দাম নাই, ফ্যামিলির গেছেও দাম নাই, সমাজর গেছে নাই, বন্ধু বান্ধবর গেছে নাই, সকলে টিটকারি করে। কথা বুঝছো নি? অখন আইছো নি তুমি টিটকারি করো। তুমারে লইয়া আমি টিটকারি মারতাম কিতা লাগি, কওছাইন? আমার কিতা রং লাগছে নি? এখন তুমি কও, আমি কিলা মুখ দেখাইতাম? কেনে? তুমারও কিতা, তুমারে থুইয়া তুমার ফুড়ুগুর বিয়া লাগি গেছে নি? দেখো চাইন মাতর নমুনা, পাগল উগল অই গেছো না কিতা? না তুমি আমারে চিনরায় না, আমার হুরু বইন আছে না কিতা? তে তুমি মুখ দেখাইতায় পারতায় না কেনে? তুমার সমস্যা কিতা? আমি তো বুঝলাম না। তুমার লগে আমার সম্পর্ক, তুমি অখানও ভুলি গেছো নি? তুমার লগে আমার সম্পর্ক, এখন তুমারে থইয়া তুমার হুরু ভাইয়ে বিয়া করিলিরা, আমার ফ্যামিলি মানষে আমারে কিতা কইবা? নিশ্চয়ই তুমার মাঝে কুনু সমস্যা আছে, আর না তুমারে থইয়া তাইন হেন এখানে বিয়া করতা। তুমার ফ্যামিলি কিতা চিনে না নি আমার ফ্যামিলিরে? আমরা একই এলাকার মানুষ, আমার মাঝে কুনু খুঁত আছে কি না আছে অত্র এলাকার মানষে জানে। খালি খুঁত একটাউ, আমি বেকার, আমি লেখাপড়া কম করছি, আর তো কিচ্ছু না। বিয়া শাদির বেলায় নানি বেকারত্ব অইলো সব থাকি বড় খুঁত। তুমি কও চাইন, কেউ কিতা কেউর ফুড়ি ভাতিজি বেকার ফুয়ার গেছে বিয়া দিলাইবো নি? তুমি দিলাইবা নি তুমার বইন ভাতিজিরে? তখন আমি কিতা করতাম? আমি কিতা চেষ্টা করতে কম করতাম না? আমি ইচ্ছা করি বেকার থাকলাম না। হ্যাঁ, আমার খালি একটু লেখাপড়া কমের লাগি আমার কুনু চাকরি টাকরি অইলো না। অউ সমস্যা, আর কিচ্ছু না। মাই গো মাই, যে সুন্দর করি কইরা, খালি অউ সমস্যা। লেখাপড়া তো ঠিক মতো করতায় পারছো না, না, এখন ব্যবসা একটা করতায় পারতায় না। তুমারে কে কইছে আমি ব্যবসা করতাম পারতাম নায়? পুঞ্জি থাকলে ব্যবসা করতাম, বুঝছো নি? ব্যবসা করতে অইলে না অত লেখাপড়া লাগে না। তে তো করতায় ব্যবসা, করো না কেনে? কিলা করতাম? পুঞ্জি কে দিবো? তুমার আব্বায় দিবা, তুমার আব্বারে কও গিয়া। আমার আব্বায় কিতা কইন জানো নি? আমি লেখাপড়া কম করছি, আমি ব্যবসাত দুন লাগি না নি, পুঞ্জি কইলিমু। অনিকান আমি বুঝাইতাম কিলা, বুলে আমারে দিয়া দেখো পুঞ্জি, কইতে কইতে হেরান, কইন না তুই পারতে নায়, তুই লেখাপড়া করছত না, তুই ব্যবসা করতে পারতে নায়। এখন তুমি করতায়টা কিতা, তুমার খিয়াল কিতা? অন খিয়াল তো আর কিচ্ছু করার নাই, অন বিদেশর লাগি চেষ্টা কররাম, দেখি বিদেশ নি যাওয়া যায়। তুমি হারা জীবনও চেষ্টা করবায়, কিচ্ছু আর করতায় পারতায় না। আইজ অতদিন থাকি তুমি খালি চেষ্টা কররায় তো কররায়, কররায় তো কররায়, আমি লাগি দিতাম নি রিস্কা চালানিত কও? রিস্কা চালানিত লাগি দিতাম নি? ও আল্লাহ, তুমি কেনে বুঝো না? তুমি চেষ্টা করতে করতে দেখবা কুনদিন আমার ঘর থাকি আমার বিয়া দিলাইবা। শেষ, আমারে খুয়াইলিবায় তুমি। অখন যদি তুমি আমার ভাগ্যত না থাকো, আমি তো তুমারে কুনু আখান ধরিয়া রাখতাম পারতাম না। ইতা তুমি কিতা মাতো? আমার অতদিনর সম্পর্ক, তুমি দেখি যে ইজিলি কইলিরায়। ইজিলি কইতাম না, তুমিও তো ইজিলি কইরায়, তুমারে খুয়াইলিমু। আমি তুমারে খুয়াইবার লাগি আমি কিতা অত প্ল্যান প্রোগ্রাম কররাম নি? অখন আমি কিতা করতাম তুমি কও, আমারে বুদ্ধি দাও, আমার মাথায় কাম করে না। আচ্ছা, এসো হুনো, অত টেনশন করিও না, আর অত ভাঙ্গিয়া পড়লে অইতো না। কিতা কথা আমি কইয়ার। বড় ভাইরে তুই ছোট ভাই দিও না। তুই আজকে আন্দাই। আমি নিজেও কুনতা বুঝলাম না। আজকে কিতা আন্দাই অইতো নায়? এলা আমি জানি নি কিছু না, ইটা কুন ধরনর প্রশ্ন? তুমি যেন বনো, আমি উত্তর ন করবো। ও বা ভাইসাব, আর কত সময়? ইয়াল্লা রে বাবা, পাগল অই গেলায় কিতার লাগি? আমি তুমারে কিতা কইলাম? কইলাম যত দেরি অউক না কেনে, আমি তুমারে টেকা বাড়াইয়া দিমু। তে পাগল অইলা কেনে রে বাবা? বও। একটু আন্দাই লইতে, আন্দাই লইতে দেন। ইয়াল্লা রে বাবা, টেকায় তো আর সব কিছু অয় না। আপনারা আইন্দারর বার চাইরা, আর আমার ভিতরে দর দর করের ভাই। কেনে? ভাই, আমি সবটা বুঝিলিছি। আপনারা ভাগিয়া বিয়া করছইন, নানি? কুন সময় মানুষ আইয়া নি আমার গাড়ি ঘোড়া ভাঙ্গিলায়। ইয়াল্লা রে বাবা, এই ডরাইও না, তুমারে কেউ কিচ্ছু কইতো না। আমরা ডরাইরাম মান সম্মান। তুমারে কেউ কিচ্ছু কইতো না তো কইলাম। এক জারা আন্দাই লইতে দেন। মান সম্মানর ডর ডরাইরা, মান সম্মানর ডর ডরাইরা যে বলাতে আর ভাগিয়া বিয়া করছইন। ও ভাই, তুমারে আমরা অততা কইতাম কেনে? তুমি ড্রাইভার। কারণ আছে রে ভাই, কেন কারণ আছে? মাই গো মাই, নয়া কইনায় কি মাত মাতইন, বাবা। মাতো না কুনতা। অইছে তো, তুমি মাতো না। এমনেও আছি বিপদ। ভাইরে বা, একটু আন্দাই লই যাও। আন্দাই লই গেছো, তুরা বাকি। একটু আন্দাই লই গেলে কি? ও ভাই, অলরেডি তো আইন্দার অইয়া হারছে। আচ্ছা, আচ্ছা, আপনারা কিতা হাছাও জামাই বউ না হতা? হতা? হতা কিতা রে? মনটায় কিতা কর বুঝছো নি, এমনেও মিজাজ মর্জি বালা নাই, এর মাঝে গিয়ে বেশি বাড়াবাড়ি করে। এটা এবারে একটু সুবিধার না, গুসা উঠের আমার। আমি বেশি মাতরাম নানি, তুমাইতান ই এলাকা নানি, এমনেও নিরাই সিরাই, একটা মানুষও দেখা যায় না। আর হতা মানে বুঝছইন নানি কিতা, একটা আছে নানি, ওলা বেশ ধরি সাজ্জা নানি, আমরা কই অনো যাইমু, বাদে লইয়া গেলে নানি, ড্রাইভাররে মারিয়া সিএনজি লইয়া যায়গি। এই বেটা, আমরার ওলা মনে হয়। আমরা দেখরে বিয়া শাদি করিয়া আইছি, তার বাদে তুই উল্টা পাল্টা মাত মাত। এরে আমার কাছে লাগে কি দেখে ফাঁসাই নিব। তুমি জলদি গাড়ি থাকি নামো, বারা আগুন দাও, দিয়ে আমরা বাড়ি থাকবো। আরে সান, আমারও অখন ডর করে, আগে তুই চিন্তাই কর। এ, কুনবায় দেখে কুনবায় নিয়া আরো ফাঁসাই নিব, বুঝছো না, আমার ইটা ডর করে। এটা কমাইয়া দাও। কিতা কমাইয়া দিতা? অত সময় ধরি বইতা আছে, ভাইয়ে কইছইন বলাইয়া দিবা। ইয়াল্লা রে বাবা, চিল্লাইস না, বলাইয়া দিরাম। যত ফুরিয়ে আনছিলাম, তার ডবল দিছি, ধরো। ও ভাই, আরো 50টা টেকা দেও বাবা। দেখা বিয়া শাদি করি আইছি, বিপদর মাঝে আছি। সালামি তে নানি, বকশিস। সালামি নাই রে ভাই, ধরো দোয়া করিস, আমরা দোনো সুখী। হয়, দোয়া আছে ভাই, সুখী। জলদি আও, ভাই সাহেব সালাম করিয়া দোয়া লইতাম। জলদি। তোমার বাড়িত তাহলে? ইলা আমরা বাড়িত দিতে না, হইও মাইনষে এমনে জানবা। আগে গিয়া আমার ভাই সাহেব দোয়া লই, পরে তোমার বাড়িত। আচ্ছা। আমার ভাই সাহেবে কিচ্ছু কইতে না, আর কইলে কইবা নে, শেষ। অত ডরাইও না, আটো। আগে যাইতাম বাবা। ইলা যাই মনে রেখো, আগে আমার ভাই সাহেবের কাছে দোয়া লই আগে, আমার ভাই সাহেব কত মায়া করছইন আমারে। আচ্ছা, আচ্ছা, কান্দো না, আল্লাহ, তুমি বিয়ার আগেও কান্দান শুরু করলা। কিলা চাই দিছো ফুয়াক গিয়ে। অনো খারাপ চাই। কিতা কইছো তুমি? বিয়ার আগে আমি কান্দরাম মানে? আমরা কিতা কোনো বিয়া শাদী অইছে না? ইয়া আল্লাহ, আমার মাথা থেকে কোনখান থেকে কোনখান কইছি, কথা লিয়া তো। বিয়ার বাদে তো তা তো সংসার জীবনে অনেক জিনিস ছাড় দেওয়া লাগে। কোথায়? আও। ভাইসাব, ও ভাইসাব, ভাইসাব। এ, সুমি নি বে? ও ভাইসাব। তোর মোবাইল বন্ধ কেনে? তুই কই আছিস? এ? আসসালামু আলাইকুম। তুই কই না আছিস কেনে? আর তুমরার ভাব সাব দেখিয়া তো ভালা লাগের না। ও ভাইসাব, জীবনে তুমার কথা কুনুদিন অবাধ্য অইছি না। আব্বা আম্মা মরার বাদে তুমি যেলান লালন পালন করি বড় করছো, ওলানউ বড় অইছি। সব সময় তুমার কথাবার্তা হুনছি। ও জীবনর পয়লা ভাইসাব আমি একটা ভুল করছি, তুমি আমারে মাফ করি দেও ভাইসাব। আমি তান গেছে বিয়া অই গেছে ভাইসাব, তুমারে না জানাইয়া। আচ্ছা, আমরা ভুল করছি। আসলে আমরা এখন আর কিন্তু ভালা না। লাগি আমি তানরে আড়াইতে চাইছি। আমরা করবি না, করছি। হয় ভাইসাব। ও কিতা করলে? লাস্ট পর্যন্ত বেকার মানুষর হাত ধরলে। অখন তো তোর লাইফ ঘুরি ফিরি কষ্ট অই যাইবো। তোরে না বুঝাইলাম, এগু বেকার। ভাইসাব, আপনার কথা ঠিক আছে, আমি বেকার, আমি কিতা খাওয়াইমু, আমার ফ্যামিলিও আমারে দাম দেন না। তবে একটা কথা কই ভাইসাব, আমি পারতে তানরে কুনুদিন কষ্ট দিতাম না। আমি তানরে সব সময় খুশি রাখমু ভাইসাব, আপনে খালি দোয়া করবা। ও ভাইসাব, তাইন বেকার অইতা পারইন, কিন্তু মানুষ হিসাবে তাইন খুবই ভালা। আমার বিশ্বাস, তাইন কুনুদিন আমারে কষ্টে রাখতা না, সুখী রাখবা। সুখে রাখলে তো বালা। অইলে 2 দিন পরে তাইনর ভাইর বিয়া, ছোট ভাইর বিয়া। ও তাইন যে তোরে ঘরো নিয়া তুলতা, ইনো তো আরো অশান্তি আরম্ভ অইবো। ভাইসাব, আপনে আমার ফ্যামিলি লইয়া চিন্তা করো। আমার ফ্যামিলিরে আমি ঠিক করি। তারা তো আমারে ইজ্জত দিল না, কিন্তু আমি আমার ইজ্জত বাঁচাইছি। আপনে খালি দোয়া করবেন। ও ভাইসাব, তুমি খালি দোয়া খান্তা করিও। আমার উপরে বেজার অইও না ভাইসাব, আমি না পারিয়া কামটা করছি, আর কুনু পথ আছিল না ভাইসাব। না পারিয়া করছত? আচ্ছা বালা, কিন্তু পরবর্তীতে আমারে দুষতে পারতে না। আচ্ছা, আইসো যে ঘরো লইয়া যা। জি না ভাইসাব, আগে আমার বাড়িত নিয়া তুলি, পরবর্তীতে আইবো। ভাইসাব, পরে আমরা আইমু, তুমি দোয়া করি। যাইরাম গি ভাইসাব। জি ভাইসাব। দেখো ভাই, কিতা কও? আমি যখন আছি, সবটা বুঝাইলাম, জানে করে বউ পাবা। আচ্ছা, যা গো বইন, সুখে থাকিস। ইলা আশা করলাম না, তুই একলা একলা সবটা করবে। অপু, মন খারাপ করি কেনে বইতাছ? তোমার মুখখান বেজার দেখিয়া বেটা বাবা বড় কষ্ট সুখ না। আল্লায় দেখা করুন নাই, বন্দার বালা থাকে। অপু, এরা নামি দামি পয়সা আলা, টেকা আলা মানুষ, কিন্তু সুবিধা নাই। শুধু সুবিধা অইতো নায় নি, বিয়ার আগর দিন ফুরি কিতা ভাগি যায় নি? আর ফুরি যদি আরো খানো সম্পর্ক আছিল, তে আমার ফুয়ার লগে কেনে মাত কথা ভাঙি নিল? আমিও তো অখান কইরাম, ফুরির যখন আরো খানো সম্পর্ক আছিল, তে আমার ফুয়ার লগে কেনে মাত কথা তারা মাতলো? আম্মা, অখন আমি তো টেনশন করাম, মান ইজ্জত কিলা বাঁচাইতাম গো আম্মা। চাইর মুখা দাওয়াত দিয়ার আছি না, বুঝছইন নি? হুনো আমার বিয়াকল ফুয়ার মাত। ও বেটা, মান ইজ্জতর কথা তুমি অত চিন্তা কেনে করলায়? তুমি বেটা গু, তুমি শক্ত থাকো, জাগাত থাকো। মান ইজ্জত তো তারা যাইতো, শরম তো তারা বেটা। না, না, ঠিক আছে আব্বা, এখন কি অইছে আব্বা? ভাইসাব কই গেলা? তাইন দেখি মিলে না। তানরে মিলিয়া কিতা অইতো রে? তানরে মিলা যেতা না মিলাও অতা। এখন দাওয়াত তো চাইর মুখা দিছি, ইটা কিতা আমি একলা না করতাম নি? ভাইসাব তাহলে তো একটা হেল্প অইলো না। তানরে পাইতাম কই, কও চাই? কই গিয়া তানরে তুকাইতাম? তাইন কুনু কামর নি, না কুনু আলো, না কুনু কুনু বিষয়। একটা সময় কুনু দরকারে তারে মিলে না। অয়, কুনু সময় ঘরো পাইতায় না, পাইবা কুন সময় জানো নি? আব্বা টেকা দেও, আম্মা টেকা দেও, দরকার পড়ছে, এত দরকার লাগে তানরে। এত দেখবা, দুন্দুর মুন্দুর, দুন্দুর মুন্দুর কথা খালি সামনে। একটা টেলিফোন করো চাই, দেখো, মিয়া কই আছইন। ভালা লাগে না। দেখলাম। চিন্তায় এমনি মাথা অস্থির। ফুয়া এগু ফেরেশান, ইবায় আমি ফেরেশান। ইবায় গাঁও পাড়া প্রতিবেশী, মেহমান মুসাফিরে দাওয়াত পাই দিছইন। কেমনে কিতা করিয়া মরতাম আমি চিন্তা করি পাইলাম না। তার একটা কুনু কম চিন্তা আছে নি? না একটা মাথাত আছে তার কুন্তা? এই, আমি কুন্তা বুঝলাম না। ও চাই নাকি তুমি আমার লগে মিলে নিলে এখন? আমি কিতা করছি? আমি ফজর মধ্যে কিতা ভুল করছি নাকি? না, তুমি কিতা করছো? তোমার মা গো। কিতা? আমি যেটা দেখলাম, তুমি তা কুন্তা দেখলায় নি? আমি কানা নি, চোখে দেখলাম না, আমিও দেখলাম। এই, রাখ তোর কথা। কই থাকি ঘুরে ঘুরে কইনা হাতাইয়া লইয়া আইছস, হাজুরি হিন্দাইয়া। কিতা রে? এগো। ই কিতা? ই বেটি তোর কিতা? কিতা লইয়া আইছস তুই? ই ফুরিটা তো চিনা চিনা লাগে। আম্মা, চিনা না তুমি? না। তোমার রহিম ভাইর বইন। রহিমর বইন আমি মানলাম। তো রহিমর বইন, ইতার লগে কিতা লাগি কইনা হাজিয়া? কইনা হাজিয়া বুঝি না রে আব্বা কিতার লাগি। কিতা? ভাইসাব মনে হয় বিয়া করিলিছইন। হ্যাঁ, হ্যাঁ। মেন্ডা বিলাই খড় খাইবার মূলে জরম অইযিবো। কিতা গো, ইমনর মা কিতা কইলি? বিয়া করিলিছে বুলে ইতা কিলা অইবো? কিলা চলবো? আমার ইগু বিয়া শাদি সবটা ঠিকঠাক অইয়া কথা গুছান অইগেছে। অনে হে কিলা বিয়া করিলিবো? ইতা কুন কথা? মাতো না কেনে? কিতা মাততাম? আমরা টেনশনে মররাম, আর হে রং মারছে, কিতা রে, তোর ঘটনা কিতা? ই ফুরি কার কেনে? মা, তানরে আমি বালা পাই, তানরে আমি বিয়া করছি। হ্যাঁ? আচ্ছা ভাইসাব, আপনে বিয়া করতা, একটা উত্তর দেউক্কা চাই আমারে। আপনে কুনদিন কিতা আমার আম্মারে আর আব্বারে কইছইন নি? অনুমতি নিছইন নি তারার? কিতা অনুমতি? তারা তোর বিয়া লইয়া টেনশন। হ্যাঁ। আমি মাথাত গেছি, তারা আমার কুনু গুরুত্ব দিরা না। হ্যাঁ। অখন বড় ভাই তুই আছস, ভাই বিয়া করতে, আমি মানুষ এলাকা শুনতে লাগি। তারা কইয়া মা বুঝে, ও ভাই, আরে, বিয়া করতে সমস্যা নাই। এলা আমি এলাকা তুলতে খাইতাম কিলা? কতবার আমি কইছি যে তোমার কারণে গুরুত্বপূর্ণ মাত আছে, তোমরা আমারে পাত্তা দিছো না। বাপ রে বাপ, বুবার মুখো কই ফুটি গেছে কি না নি? মাততাম না দেখিয়া যত অত বড় কাম কররায়, বড় বড় কাম করি ফালাই দিরায়। কোন ভরসায়, কোন সাহসে করো? কোন সাহসে কররায় ইতা? আম্মা, তুমি কেনে ভুল বুঝাইছো। তুমি তো কইলে কার ফুড়ি আমি বেকার তোর গেছে বিয়া দিই। এর লাগি বিয়া করি দেখাইলাম তো আমি। তোর টেকা আছে নি? তোর পয়সা আছে নি? তুই চাকরি করস নি? তুই সরকারি চাকরিয়াল নি? না তোরে কে খাওয়াইবো দেখা দিমু। তুই যেলা বিয়া হইতা লইয়া চল, তার তুই খাওয়াইতে হইব কইলাম। আমার বাবা, আমার গুয়া রুটি টেকা তুই তোর বউ খাওয়াইতে পারছিস না। আচ্ছা আব্বা, তুমি তার খাওয়ানি লাগতো। রিজিকর মালিক আল্লাহ। আমার বউরে আমি প্রয়োজনে রিক্সা চালাইয়া খাওয়াই। তবে তোমার তানরে কইতাম নায়, খাওয়াও। ও অঞ্জলি বা, আমার ফুয়ায় সিনেমা ডায়লগ দিলাইয়া। দিবানা নি, দিবানা নি, বাপর তলর ভাত খাইছইন তো অতদিনর লাগি। হ্যাঁ রে, তুই যদি রিক্সা চালাইয়া খাওয়াইতে, তে আমার বিল্ডিং বাড়ি কেনে উঠলে, ইকানো কিতা লাগি, ইটা তো কিতা হয়? যা কলোনি যা, বউরে কলোনি যা, উঠি নাইছস কিতা লাগি? হ্যাঁ? কিতা লাগি? আমার কলোনি যাইতাম কিতা লাগি? আমি কিতা তোমার তান ফুয়া নায়? আমি কিতা আমার একটা ইবাদত অধিকার নাই নি? সোনা মাই, অধিকার খাটানি তাইছে দেখাই। সোনা গো, অধিকার যদি খাটাই যায়, তো অতদিন আমার দুয়ার উপরে আমার যে অধিকার, তোমার যত অধিকার, তুমি কয় পয়সা আনছো না? কয় টাকা খরচ আনছো করো? আমার এখন অধিকার তুমি আদায় করছো, আমার টাকা খরচ আনছো। আমার দুয়ার অতদিন তোমার খাওয়াইছে, তোমার পরিবার নাই থাকতো, তোমার পরিবার তুমি থাকো। আচ্ছা, আব্বা হুনো, আমার পরিবাররে তোমার ফুয়া টানা রাখো। তোমার ফুয়া যদি না করতো না, আমি রিক্সা চালাই তোমার তাহলে খাওয়াইতাম না। হ্যাঁ। হুনো আব্বা, হ্যাঁ। আমার বউরে তুমি কেউ খানো। হ্যাঁ। আল্লাহ একটা না একটা পথ রাস্তা আব্বা হবে। ঠিক আছে? আচ্ছা। তে দেখো নে, কোন রাস্তা বায় যাও, আর কোন রাস্তা আল্লাহ তোমার বাবু রাখছে। আব্বা, আমি এখন বেকার লাগি না, যেতাম হচ্ছে না। তোমার ফুয়াটা কিনা নিয়ে সময় আমি আর বেশি ভাই সাহেব, আমার চিন্তা না, কি? যাও, রুজি করিয়া দেখাই। হ্যাঁ। ও আব্বা, ওখানে একটু দিয়া লাভ আছে নি? তাইন তো বিয়া করে বেটি লইয়া হামাই গেলা বলে। হামাই যাউক না তে বেটা, অত চিন্তা করছ কিতার লাগি? আমরা ঘরো তো কোনো কামলা বেটি নাই, কামলা বেটি এখন পাওয়াও যায় না, যে ডিমান্ড তারা। ও করে দিয়া, ও কাম করাইনি, সমস্যা কিতা? আচ্ছা, ঠিক আছে আব্বা, তুমি যেটা ভালা মনে করো, ওটা করো। ইমনর বাপ। এখান কথা। এর মধ্যে বাঁচি গেছো তুমি, এর মধ্যে বাঁচি গেছি আমি। দেখো, তুমি একটা জিনিস চিন্তা করি, যদি ফুয়ারে বিয়া করানি চাইতা, টেকা 6-7 লাখ অইলো নে, নি না, না, তাও বড় চিন্তার বিষয়। বুঝছো নি? বাঁচি গেছি, টেকা বাঁচি গেছি। কামলা বেটি ফিরি। ও, কামলা বেটি ফিরি, আর কামলা বেটি বাঁচি গেছে। ভালো হইছে। কামলা বেটি না টেকা দেওয়া লাগবে না। এবলা দেখতা, কত দামে, কত চাউল। মাই গো মাই, বেরাম আছে, কিলা পরোটা ভাঙছে গো, দেখরায় নি, মেন্দা বিলাই আর চোর খাইবার চোর। আমরা কেউ হুনাইছে না, আমি আঞ্জা লইয়া আইছি। ভালো করছে, আমরার তো সুবিধা হইল। সুবিধা হইল। ওয়ালাইকুম সালাম। কিতা বা রহিম ভাই, আমি আর তোমরার বাড়ি যাইতাম আছলাম। ভালা আছো নি তুই? আছি ভালা ভাই। আমরার বাড়ি যাইতে কোনো দরকার নি? না, দরকার বলতে ভাই, একটা দাওয়াত দিতাম আছলাম। এখন বাড়িত গিয়া দিতাম নি, না অনো দিলাইতাম? যদি অনো দিলে আবার মাইন্ড করইন আপনে। না, না, মাইন্ড করতাম না। তুমি আমার এলাকার ছোট ভাই। কোন বিষয়ে দাওয়াত দিতা? কও চাই ভাইরে। না ভাই সাহেব, আপনে মনে হুনছইন আমার বিয়া লাগছে। এখন আপনারা কি ফ্যামিলির সব যাইতা, বুঝছইন নি, বৈরাতি। আপনেও যাইবা। না, তুমি আমার ছোট ভাই, যেহেতু বিয়ার দাওয়াত দিছো, অবশ্যই যাইমু। আর ফ্যামিলির সব তো আর যাওয়া যায় না। এখন ভাইরে তুই কেন কইলা না যে কোন দিন, কি বারে, কয় তারিখ তোমার বিয়া? না ভাই, কার্ড তো আবার সিস্টেম মনে করেন, এখন আপনার তো হোয়াটসঅ্যাপ নাম্বার আছে, আমি আপনারে হোয়াটসঅ্যাপ নাম্বারে সব ডিটেইলস পাঠাই দিমু। আর বিয়া পড়ছে আগামী 20 তারিখ, শুক্রবার পড়ছে। শুক্রবার অইলে তো ভাই বালা দিন। অইলে একটা কথা জিকাইতাম আছলাম তোমারে, তুমি কিতা মাইন্ড করবায় নি? জি না ভাই সাহেব, মাইন্ড করতাম না, আপনে কিতা কইতা চাইরা কউক্কা। ও না, তুমি তো ছোট ভাই, তোমরা দুই ভাই না নি? তে বড় ভাই তুই তোমার বিয়া কেনে? আগে তো বড় ভাইরে বিয়া দিতে। দেখো ভাই সাহেব, একটা কথা হুনউক্কা, আপনে তো জানোইন আমি সরকারি চাকরি করি। আমি সরকারি চাকরি করি, আমার ফ্যামিলি চালাইরাম, আমার মা বাপ, আমার বড় ভাইরেও চালাইরাম। তোমার ভাইরে তুমি চালাও নি? জি অয়, এখন তো আমার বউরে কিতা আমি চালাইতাম? না, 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 ঠিক আছে তোমার কথা, তোমার কথার যুক্তি আছে। আর তোমার ভাই তো বেকার। জি অয় ভাই সাহেব, বেকারত্ব অইলো একটা অভিশাপ। আর ভাই সাহেব, আপনার বইনর লগে মনে কয় আমার ভাই সাহেবর মনে কয় সম্পর্ক আছে। আপনে এক কাজ করউক্কা, আমার ভাইর বান্না আছে না নি, আপনার বইনরে বালা জাগাত বিয়া দেউক্কা। আমার ভাই কুনদিন কুন লাইনো পড়বো আর কুনদিন বিয়া করবো, তার কুনু ঠিক ঠিকানা নাই। কেন বুঝছো ভাই, আমারে খুব বালা একটা কথা কইছো। তোমার মাত কথাও লাগে, তুমি যে শিক্ষিত মানুষ, অফিসার মানুষ, খুব বালা লাগছে তোমার ভাই সাহেব, কথা। আপনার বইনরে বুঝাইন যেন, বুঝছইন নি? আর করিম চাচা বাড়িত আছইন নি? ওই আসো, তুমি ও বন্ধ যাও, আমি ভাই, ভাই। আচ্ছা, নয়া আচ্ছা। আনি লাগাইছো না, ও সাইডে জি ভাই সাহেব, এরকম তোমার অনেক দাওয়াত, আচ্ছা, বাকি আচ্ছা, তোমার। বালা। ওকে? চারু, এই, তোমরা তো ওই চাষ করতে নেই। মাতো না কেন? দেখছো? তোমার লাগি বিদেশো পাঠাইবার লাগি কতবার কত লাখান ট্রাই করছি। টেকা পয়সা দিছে, টেকা পয়সা কিন্তু মাইরে দিছে। কুনুবায় সাথে সাথে। তুমার রাশিটা যে কিতা রে বাবা, তুমি জানো তুমার আগে। দেখো, ই ফুরি লক্ষ্মী। বেটি ঘরো আওয়া মাত্র তুমার বিষ অইগেছে। বিচার করার সময় পাইলাম না। কেনে? কিতা অইছে? অনে বিষ অইলে তো, অনে তোর মন খারাপ কিতা লাগি? খুশি অইছে বেটা। ও, হুনো চাই মনো মা, কিতা রে মাতে? কিতা আর হুনতাম? অতদিন হে বিদেশ যাইবার লাগি, ভিসা পাইবার লাগি কত চেষ্টা করলো, অইলো না। আর অখন অইলো তো কর হে যাইতো না। আমি যাইতাম না কইছি। হ্যাঁ। কইলাম তুমার তানরে ছাড়িয়া যাইতে আসলে আমার পারা। আমরারে ছাড়িয়া যাইতে পারা লাগে না। মাতে মাতে, এ বেটা বিদেশ যাইবে, টেকা আলা অইবে, পয়সা আলা অইবে, বুঝছস নি? বাকি জীবন আরামে খাওয়াইতে, খাটাইতে পারবে। কিতা লাগি যাইতে না? কেনে, কিতা অইছে তোর? মাত, মাত। আচ্ছা, আমি একটা জিনিস বুঝলাম না। আমার বিষয় অইছে দেখি, হে দেখি বেদনা বুঝতেছে। হুন রে ভাই, আমি অফিসার অইলাম না, আমি বিদেশ যাই, আমি কামলা খাটি। তুই অফিসার, অফিসারর জাগাত থাক রে। না ভাইসাব, ইখান না। আমি তো এলাকাত মুখ দেখাইতে পারলাম না। হ্যাঁ। আমার এলাকার মানষে লইয়া আসে। তোরে দেখিয়া আসে, কার ফুয়ায় আসে? কার ফুয়ার অত বড় সাহস, তোরে দেখিয়া টিটকারি মারে? কিতার লাগি টিটকারি মারে, ক চাই? কিতার লাগি ভাইসাব বুঝইন না নি? হকলে উঠে কয় বিয়ার আগে বউ গেছে গি। খালি রে বাবা, তুমারে দেখলে কয়নি। আমি বাজার হাটে, রাস্তাঘাটে, নমাজ পড়িয়া মসজিদ থাকি আইবার সময় আমারে দেখলে টিটকারি দেয়। বড় শরম করে। কিচ্ছু করার নাই, কিতা করবো? সবর করিয়া তলে দিছে, ইয়া এক গ্লাস পানি খান হয়। ও বেটা, তোরে লইয়া রে পুত, বড় আশা আছে। তোরে আরো উপরে তুলতাম করি, কত দামি সুনামি এখান জাগাত বিয়া ঠিক করছি। কিন্তু বিয়া সবটা ঠিকঠাক করা, ফুরি গুতা গেল কি? কারণ কিতা রে? কেনে কিতা? কারণ আবার কিতা? তার লগে ই বেটির জুড়া নাই, আল্লার হুকুম নাই, এর লাগি বিয়া অইছে না। এখন আমি তো ইখান চিন্তা কররাম না। আমি চিন্তা কররাম আমার ফুয়ার লাগি যদি অন্য খানো কইনা দেখা যায়, তো মানষে জিকাইবো যে আগর যে বিয়া ঠিক অইছিল, ইগু ভাঙ্গি গেল কেনে, আমার ফুয়ার কুনু সমস্যা আছে না কিতা? আম্মা, আপনে ঠিক কথা কইছইন। এর লগে ছোট ভাইর জুড়া মিলাইল আছিল না, জুড়া যদি মিলাইল থাকতো ঠিকউ বিয়া অইল অনে। সুতরাং ইতা লইয়া টেনশন করার কুনু দরকার নাই। তবে আম্মা, আপনারা যদি অনুমতি দেইন, ছোট ভাইর বিয়ার দায়িত্বটা আমি নিতাম চাইরাম। তুমি ঠিক কথা। আব্বা আম্মায় দায়িত্ব নিয়া পারছইন না, কইন্যা বেটি বাকি গেছে। অখন তুমি নেও যদি না নিতে দায়িত্ব, যদি কুনু দুর্ঘটনা ঘটে, সকলে তুমারে দোষ দিবো। এই, মুরব্বি না করিস না, অজ্ঞান হক। বেটি বাড়ির বড় বউ নানি, কিতা মাতো? বেটি দেওর কিতা, হুরু পাইছো না? এক মাত মাতলে। আচ্ছা গো মা, দায়িত্ব নিতে গো মাই বালা কথা। তো, কিলা দায়িত্বটা পালন করবা গো মাই, তুই তো বুঝাই চাই। আব্বা, আমার একজন মই গরম বইন আছইন, তাইন খুবই সুন্দর, নম্র, ভদ্র, ডিগ্রি পাস। আমি তারার লগে মাত অইছে আমার মোটামুটি, ছোট ভাইর লগে তানরে খুবই সুন্দর লাগবো, মানাইবো, যার কারণে আমি কইছি। এখন আপনারার ইচ্ছা, বাকিটা আপনারা মাত কথা মাতবা। আর মই গরম বইন যে তুমার মুখ সাবেক চেয়ারম্যান আছে। জি, জি। আমি তার সম্বন্ধে বালা জানি, খুব বালা একজন মানুষ। যাই হোক গো মাই, যদি লখান থাকো মাই, দায়িত্বটা পালন করতে পারলে খুব, খালি আমার নায়, এই ঘরর সম্মানটা বাঁচে, এই পরিবারর সম্মানটা বাঁচে। অন্তত পক্ষে ঘর থাকি বার অইয়া রাস্তাত গেলে মানষে দেখলে কইতো না, বিয়ার আগে।